তুমি আমরার গর্ভধারী নি বা? আহা, ভাইসাব, গর্ভধারী নায়, জন্মদাতা বা। ও একটাউ রে বা, আমরা কিতা মাইজিরে দেখছি নি? দেখছো রে, হয়তো তুমার তার মনো নাই। আচ্ছা, কইলাও কিতা কইতায়, বাবার নমাজেই দাও। ও আব্বা, নমাজ পড়া যেলা ফরজ, হুরুতারে বিয়া করানি অলা ফরজ। অয়, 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 অয়। ও বা, তুমার তো নমাজ রোজা কুন্তা অইতো নায়, বুঝছো নি? কিতা কস তুই? অয়, অয়। ওই, ওই, ওই। ও পুত গো, ই ফরজ যে বাবারও বাকি রইছে, ইখান মনো কর তুমি তাইন খেয়াল কররায় না রে বা। ও হুনো চাইন বা মাত। ও বাবা রে, পুতরে তুমি তো এখান করছো, ওটার লাগি তো আমরা দুই ভাইরে পাইলাই। অয়, অয়, অখন আমরা দুই ভাইরে করাও। আচ্ছা, যাও, মনো করো বাবায় মত দিলাম। অইলে কত অইলো গিয়া, বিয়া যে করতায় বেটায়, পয়সা আছে নি রে বা? হায় রে আল্লাহ, ও বা, আমরা পয়সা পাইতাম কই? যা টেকা রুজি করি দেও ভাই, তুমার আতত তো দিলাই। অয়, অয়, অখন বিয়ার খরচ তুমি দিবায়। ও বিয়াত খরচ অইবো করি রে বা, নিজে দ্বিতীয় বিয়া করলাম না, তুমরার মা মরছইন কিন্তু 22 বছর আগে। বাবা, এক কাম করো, আমরার বিয়ার খরচ তুমি আমরারে আওলাদ ঋণ পয়সা দিলাও, আমরা বাদে রুজি করিয়া তুমার ঋণ দিলাইমু। অত লাম্বা ঋণ দিতাম পারতাম না রে বাবা, বাবা মরি যাইতাম পারি, বুঝছো নি? এক কাম করতায় পারো, বিয়ার লগে যে ফার্নিচার পাইবা, বেচিয়া লইবায়। আচ্ছা, যাও, দিলাইমু নে। এ বেটা, দূর যা, বাদে ঘুমাইবে কই দিলাইলি? আগে বউ আনো, বাদে ঘুমানির চিন্তা। এরে হুনো, কুনু ছয়ছারি চলতো না রে পুত। সাইদ আলিয়ে কাঁচা কাম করের না বেটা। এরে, স্টাম্পো নু আগে সই দেওয়া লাগবো। সই দিয়া পয়সা আনতে অইবো। এই, কিতা করতে স্টাম্প? রাজি অই যাও, রাজি অই যাও। আচ্ছা, ও বা, তে রাজি আমরা আছি, কইনা দেখার লাগি অখন আটো। আচ্ছা, ও পুত মনাই, বাবা যে কইনা দেখাত যাইতাম তুমার তানো, কইনা কিতা রেডি নি? বাবা, ও রমজান আলী মিয়ার নানি দুই ফুড়ি আছইন, যে লেবদা লুবদা, বুঝছো নি? রমজান আলীর ফুড়ি নায় নি, তার তো বউ নাই মনো কয়। ও বা, তুমিও কিতা তুমার লাগি কইনা দেখাত যাইতায় নি আমরার লগে? হ, ই মাতো যাইও না রে বা, যেখান চুক্তি অইছে, ওখানতা মনো রাখিও। মনো আছে রে বাবা, আটো অখন। না, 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 মনো নাই তুমার তানো। বাবারে যে ধরিয়া বওয়াইছলা, ওখান ধরিয়া তুলা দেও। ইয়া আল্লাহ, ও সাইডে তুল। বিসমিল্লাহ। বুঝছো নি বাবা? আচ্ছা। ফুয়াইন অইয়া যে বিয়াদবি করছো, চউখ তুলা দি মাতিছো। বেটা করো। ইয়া আল্লাহ, ইয়া আল্লাহ। আমরারে আল্লাহর রাস্তায় মাফ করো আব্বা, আর বিয়াদবি করতাম না। মাফ করো, বাপ অইয়া মাফ করা লাগে না? এই, মাফ করতো। যাও, মাফ করলাম। আচ্ছা। এখন চেয়ার খান করো তুই। আচ্ছা, এই। তুলে নিবো কি? ও, তৈয়ার, তৈয়ার, তৈয়ার। আও, আও। আল্লাহ, জীবনটা বেদনার। বইন গো, বাণিজ্য মেলা আজকে শেষ দিন। মাত্র একবার গেলাম, গতবার গেলাম সাতবার, আর আজকে শেষ দিন, আর যাওয়া অইতো না। আর যাওয়া লাগতো না। একবার গিয়াও বইন 10,000 টেকা খুয়াইছো। তুই খালি কিতা কিতা কিনস তুই? বছরে একটা বার আয়, কিনতাম না নি, না কিন্তু বারবার আয় বছরে। ফকির করি দিতে নি কিনতে গিয়া। ইয়া আল্লাহ গো বইন, তুই অত কিপটা। ইতা অত টেকা জমাই কিতা করতি? না, আমি কিপটাও। ওই, ওই, জমা, দেখি, ও বেটি, কিতা কররা দুইজনে? না বা, আমরা এমনে গফ করাম বউ। কিছু কইতায় নি? না, কইরাম, এক বিয়ার মাত আইছিল বেটি তুমরার। এক ঘরো দুই ফুয়া, দুই ফুয়া সৌদি আরব থাকইন। কিন্তু আব্বা, তুমি তো জানো, আমরা দুইও বইন নানি আরক দুইও ভাইরে পছন্দ করি। ও বাবা, মনাই ভাই আর আফজল। জীবন যাইবো রসাতল, যে সাইদ আলী, আস্তা জীবন রাখবো পেট খালি। আহা আব্বা, বেটা আর কয়দিন? আখতা একদিন আ করি মরি যিবা, বাদে তো সারা সম্পদ আমরা দুইও বইনরউ। আফা, তুই একবারে ঠিক কইছস। আব্বা, তারা দুইও ভাই আর ওয়া, আমরার কথায় আমরা নাচাইতে পারমু যে সাল্লাখান। না গো মাই, পারতায় নায়। যে সাইদ আলী, আজরাইল ফাঁকি দিলাইবো। আব্বা, তুমি ইতা লইয়া কুনু চিন্তা করিও না। বেটা যতদিন বাঁচি আছে, আমরা কুনু সুরত আঙ্গাজ করিলাইমু। না নি বেফা? ওই, আব্বা, তুমি দেখিও, তারা দুইজনরে কুনু লাখান ঘর জামাই নি করা যায়। ওই দিলাইবো বেটায়। আর ই দুইটারে ঘর জামাই রাখিয়া কিতা করতে? সারা সম্পদ তো কিপটা বেটার গেছে। আব্বা, ইতা তো আর উড়িয়া যাইতো কি না? আর রুজি তো করইন তারা দুইও ভাইয়ে, বাদে আর কি বেটারা তো দিলাইন তুলিয়া। আর আব্বা, একটা জিনিস চিন্তা করো, দুইও ভাই যদি আমরা দুইও বইনর আন্ডারে থাকে, আর কিচ্ছু লাগে নি। আর বেটা মরি গেলে কিতা সম্পদ কবরো লইয়া যাইবো কিনা? ইখান ঠিক কইছো গো মাই। অইলে চিন্তা করলাম, তুমরা ইতা কার বুদ্ধি লইলে? মনো অয় তুমরা মাঠটা পাইলিছো। আব্বা, তুমি আমার আম্মারে লইয়া ইতা উল্টা পাল্টা মাত মাতবায় না, না করলাম। ইতা কস কেনে? উল্টা পাল্টা মাতছুন না তো। আব্বায় কইছইন যে আম্মার অলা বুদ্ধি আছিল আমরার লাখান, না নি আব্বা? তে, আমরা কিতা আমরার মার বুদ্ধি পাইতাম না নি? আর বেটির বুদ্ধি পাইতাম নি? আচ্ছা, আচ্ছা, তারারে কও, বিয়ার মাত লইয়া আইতো, তারার বাপরে লইয়া। ও, আব্বারে বা। Very good. আমরা দুইও বইনে তো নানি অউ পরামর্শ করাত আছলাম, যেই তুমি আইছো, অউ না আমরা মেলার মাত তুলছি। আইজও তারা নানি সাহেদ আলী চাচারে লইয়া আইবো। আচ্ছা গো মাই, আইজকে আর আমি বারইরাম না, তুমরা দুই বইনে গফ করো, আর আমি ভিতরে আছি। ইয়ে, হুররে! খুশি লাগে না? তুমি বন্ধু কালা পাখি, আমি যেন কি? পাগল হয়ে গেছি। খুশিতে পাগল হয়ে গেছি। অত খুশি লাগে। ওই, মাই গড, আমি তো বুঝছিও না। আমিও না, মাইনষে জিজ্ঞেস করলে কত প্যারা, বাপে মানে না। ইয়া আল্লাহ, ওলা স্পিডে আসে নি বা? আইও রে পুত, আইও। গাড়ি গুলার দরকার নাই, গাড়ি গুলার দরকার নাই, গাড়ি গুলার দরকার নাই। গাড়ি দিতে যায়। আরে বাবা, গাড়ি দিকে দাও, দাও, দাও। ও তো বাড়িতে ইচ্ছে, হ্যাঁ? গাড়ি, গাড়ি লাগে নাকি? আমি আসি, দাও, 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 দাও। হ্যাঁ? ইয়া আল্লাহ, বাবা, ও কিতা করলা? ইজ্জত তো মারি দিবা সকাল উঠে। আহা, ডাকো, ডাকো। ইয়া আল্লাহ, ইলা ডাকমু কিলা বা, মানষর বাড়িতে ইয়া দুয়ারি কই না? হায় রে হা, ইজ্জত জানি না, ডাকো। ও রমজান আলী চা, ও রমজান চা। আমার বাবা আইছে। সালাম আলাইকুম। ইয়া আল্লাহ, শাহেদ আলী ভাই দেখি। ওই, ওই, কিতা করে, ভালা আছো নি? ও ভালা। এই, ঘরো আইও, ঘরো আইও না, ওরা মাতিল না, ঘরো আইও, ঘরো আইও। এই, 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 এই। খুব সুন্দর এক রকম হইছে, খুব সুন্দর এক রকম হইছে। আমি পারছি না রে ভাই, টেকার কারণে পারছি না, আস্তর করে দিতাম পারছি না। তুমি তো রে বা ভাই পয়সা থইয়াও কাম করাইতে পারো না। আচ্ছা, কুনু দরকার নি? না ভাই ইসলাম, বুঝছো নি এটা কি? কিতা কথা বলি? মাতি নিতাম নি? আব্বা, আগে বৌমা দুজন দেখিলাও বা। হ্যাঁ, দেখিলাম না। বৌমা মানে কিতা? আসাইলায় রমজান আলী, আসাইলায় রে হুনো। আমার ও দুইও ফুয়া লাগে না, তোমার দুইও ফুড়ির বিয়ার প্রস্তাব লইয়া আইছি বা। কিতা কিতা কও শাহেদ আলী ভাই? উঠো বেটা, বেটা মনে হয় রাজি না। আব্বা, হ্যাঁ? চাচা না করলা কোন সময় বউ? হ্যাঁ? বুঝো, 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 বুঝো। আরে, হাত মারলো নু। একবারে do, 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 লাগিয়েছি। আচ্ছা, আসি থামাও। আগে ফুড়িন দেখো ভালা লাগে নি? ওই, ওই, আগে ফুড়িন তোর দেখিলে, নাই নি পছন্দ লাগে নি? ওই ডাকলাম। কই বেটি সুমি? জি। ও সুমি, তুলনা লইয়া আও চাই। মাশাআল্লাহ, মাশাআল্লাহ। বুঝাও, দুইজন বুঝাও, বুঝাও। না, জাগা হইতো না, রে। ওটি, তুমি আইও না, ওনা আইও, ওনা আইও। বও। না, ঠিক আছে, ওই। আচ্ছা, বও, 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 বও। মাশাআল্লাহ, মাশাআল্লাহ। ও রমজান আলী, দুইও ফুড়ি তো দেখিয়া চান্দর টুকরা। থু, থু, থু। ওই ভাই, তোমার বইনও মাশাআল্লাহ, অইলে রমজান আলী, সম্পর্ক নষ্ট হোক, এমন কোনো কথা না কইলে বেশ খুশি হইমু। সোনার দানার দাম বেশি, কোনটা দরকার নাই। আমিও ভাই, অত দুমদামো যাইতাম পারতাম না। অখন কিলা কিতা করতাম মাতাত গো। ইহে রমজান চাচা, আব্বায় কোনো যৌতুক চাইতা না, ইতা আপনে চিন্তা করেন না জানো। না, না, চাইতাম না, কিন্তু চাইলে চাইতাম হইতো পারে, কারণ আমি দুই রত্নর বাপ। শাহেদ আলী ভাই, আমি কিন্তু নমাজ রোজা করি, ইতা আমার দ্বারা সম্ভব নায় ভাই। আমি বুঝলাম না, আপনারা দুইজন নামাজি মানুষ হইয়া ইতা হারাম জিনিস লইয়া কেনে মাতরা? ও মনে হয়, ফুড়ির তো দেখি আকল আছে, কিতা করবে? ও বা, এই যদি যৌতুক নেও কি, তাইলে বিয়ার খরচ দিতাম নাই। আচ্ছা রমজান আলী, বাকি মাতাক ভাই, আমি কিন্তু আবার বিয়াত অতিরিক্ত খরচ করতে রাজি নাই। আব্বা, আমি এখান কথা কইতাম আছলাম, এখন মাতা ঠিক হইব নি বুঝলাম না। ও বেটি, মাতো যদি ওজন থাকতে মাততে। আমি কইয়ার আর কি, অত খায় খরচ না করিয়া তারা দুইজনে দিলাই না বেরো। হ্যাঁ? তুলনা ইতা কিতা মাতো তুমি? বেটিয়ে মনে হয় ঘর জামাইর কথা কইরা নায়নি। অসম্ভব আব্বা, ঘর জামাই হইছে কিলা, ইতা কিতা মাতো? ও বেটা, তোমরা ইনো নিলে আমার ফুড়িন্তর খরচ বাড়বো না, ইতা আবার শাহেদ আলী ভাইর ভালা লাগতো নায়। ও রমজান আলী, তোমার ফুড়িয়ে যে প্রস্তাব দিছইন বা রমজান আলী, আমার কোনো আপত্তি নাই, রাজি আছইন শাহেদ আলী? তে তো হইলই, তোমরা রাজি হই যাও এখন। কিতা করতে? আব্বায় মানলে আমার কোনো আপত্তি নাই। ও বেটা, আমি রাজি আছি। ফুড়িয়ে যে কাম কইছে, এর এক কাম করো, তুমি যা ঘরো তালা মারি আইও। ঘর তালা মারি আইতো কেনে শাহেদ আলী ভাই? বুঝলাম না। ইয়া আল্লাহ, রমজান আলী, এখনো তুমি বুড়বক রইলায়। ও বেটি, খালি ঘর জামাই লইব কিলা, ঘর শ্বশুরও রাখো। মানে কিতা শাহেদ আলী চাচা? বুঝছো না নি মাই? এরে হুনো, তুমি তাইন যদি দুইও বইন আমার ইনো বিয়া হইয়া যাওগি, আমার রমজান আলী একলা, আর আমার দুইও ফুয়া যদি তোমার তানি নাই, তে আমি একলা, হ্যাঁ? ইখান ঠিক, আমরাও দুইও বিয়াই একলগে থাকলাম। তাইলে ঘর জামাই হওয়ার দরকার নাই, ঘর শ্বশুর হওয়ার দরকার নাই। তারা দুইও বইন আমরা বাড়িত নিবি। তুই কিতা কস? ওই, তুমি ঠিকই কইছো। আমিও একলা থাকমু কিলা বেটা, আমার ফুড়িন থইয়া? আব্বা, তে আর একটা কাম করো, তুমিও নানি আমরার লগে হনো আইও। ইয়া আল্লাহ গো মাই, ওই তো বেটি ঘর শ্বশুর হই গেল। রমজান আলী যেলা আমার ফুয়াইন্তর হউর, আমিও তোমার তান হউর, বুঝছো নি? ইতা ইতার কাম নাই, তুমি আগে যে প্রস্তাব দিলায়, ও প্রস্তাব থাকি যায়।